បងប្អូនរួមជាតិជាទីគោរពប្រាប់អាននាទីខ្មែរក្រោកឡើងបានវិលមកជួបជាមួយបងប្អូនតាមកម្មវិធីធម្មតាសម្រាប់ថ្ងៃនេះខ្ញុំសូមលើកយកពីបញ្ហាសំខាន់សំខាន់របស់មាតាកម្ពុជាយើងដែលត្រូវក្រុមឌីរិឆានហ៊ុនសែនកំពុងតែរំលោភបំពានលើលទ្ធិប្រជាធិបតេយ្យដោយអត់អៀនខ្មាស់ក្នុងឋានៈជានាយករដ្ឋមន្ត្រីបានប្រកាសជាថ្មីម្ដងទៀតថាដំណើរការប្រជាធិបតេយ្យនៅកម្ពុជានឹងនៅតែបន្តដើរទៅមុខហើយការបោះឆ្នោតនៅក្នុងប្រទេសក៏នៅតែបន្តធ្វើតាមកាលកំណត់ទៅគ្មានការកែប្រែប្រួលអ្វីឡើយហើយហ៊ុនសែនជាអតីតខ្មែរក្រហមនេះក៏បានបន្ថែមទៀតថាកម្ពុជាបានអនុវត្តនៅដំណើរការប្រជាធិបតេយ្យតាមរយៈការបោះឆ្នោតជាសកលរួចរាល់ហើយកាលពីខែកុម្ភៈកន្លងទៅនេះដើម្បីជ្រើសរើសតាំងសមាជិកព្រឹទ្ធសភាហើយនៅថ្ងៃទី29កក្កដាខាងមុខនេះកម្ពុជានឹងរៀបចំការបោះឆ្នោតជ្រើសតាំងសមាជិករដ្ឋសភាអាណត្តិទី6ដូចគ្នាដែរតាមរយៈសម្ដីរបស់នាយរដ្ឋមន្ត្រីហ៊ុនសែនប៉ុណ្ណេះបានធ្វើឲ្យយើងយល់ពីចិត្តគំនិតដ៏ថោកទាបរបស់បុគ្គលលូបអំណាចនេះច្បាស់ណាស់វាមិនមែនជាដំណើរការនៃលទ្ធិប្រជាធិបតេយ្យអ្វីនោះទេវាជាវិធីប្លន់ឬជាការប្រើអំណាចទាំងបំពានច្បាប់ទៅរំលាយគណៈបក្សសង្គ្រោះជាតិដែលប្រជាពលរដ្ឋជាងមួយចំហៀងប្រទេសបានបោះជ្រើសរើសតំណាងរបស់ខ្លួនឲ្យឡើងមកធ្វើជាតំណាងរាស្ត្រដើម្បីធ្វើការបម្រើប្រជាពលរដ្ឋនិងប្រទេសជាតិតើនៅក្នុងពិភពលោកនេះមានប្រទេសណាមួយមានវាសនាដោយប្រទេសកម្ពុជានេះដែរឬទេហើយនៅក្នុងលោកនេះដែលមានគណៈបកណាមួយចេញមុខទៅរំលាយគណៈបកមួយទៀតនៅមុនអាណត្តិនៃការបោះឆ្នោតសកលដែរឬទេតាមដឹងមិនដែលមានឡើយលើសពីអំពើព្រីផ្សាយរបស់របបឌីរិឆានហ៊ុនសែនដែលបានរំលាយគណៈបកសង្គ្រោះជាតិនេះហើយគេបែរទៅយកអាសនៈរបស់តំណាងរាស្ត្រទាំង55របស់គណៈបកនេះយកទៅបែងចែកឲ្យគណៈបកតូចតាចផ្សេងៗទៀតដែលប្រជាពលរដ្ឋមិនបានបោះឆ្នោតឲ្យមួយអាសនៈផងនោះតើការគំតិចគូប្រឆាំងរបៀបព្រៃផ្សៃនិងខុសច្បាប់រដ្ឋធម្មនុញ្ញទាំងស្រុងបែបនេះអាចចាត់ទុកជាការធ្វើស្របច្បាប់ដែរឬទេនេះជាអំពើក្បត់ជាតិទាំងស្រុងដែលប្រជាពលរដ្ឋមិនអាចអនុគ្រោះបានឡើយមួយទៀតដោយបងប្អូនបានឃើញច្បាស់ក្នុងភ្នែករួចមកហើយថាឌីរិឆានហ៊ុនសែនក្អេងក្អាងអួតថាគេគោរពតាមលទ្ធិប្រជាធិបតេយ្យគឺគេបានរៀបចំការបោះឆ្នោតជ្រើសតាំងសមាជិកព្រឹទ្ធសភាស្របច្បាប់តែផ្ទុយទៅវិញអង្គការអន្តរជាតិមើលឃើញថាជាការបោះឆ្នោតជ្រើសតាំងខុសនីតិវិធីច្បាប់ទាំងស្រុងព្រោះរបបឌីរិឆានបានរំលាយគណៈបកសង្គ្រោះជាតិបាត់ទៅហើយតើមានគណៈបកប្រឆាំងឯណាទៀតមកប្រកួតប្រជែងតាមបែបលទ្ធិប្រជាធិបតេយ្យបានតទៅទៀតនោះដូច្នេះអាណត្តិនៃព្រឹទ្ធសភាក្នុងអាណត្តិនេះត្រូវទុកជាមុខៈការប្រកាសរបស់ហ៊ុនសែននៅពេលនេះធ្វើឡើងក្រោយពីមានការស្នើសុំរបស់ប្រទេសជប៉ុនឲ្យមានការចរចាដោយសន្តិវិធីជាមួយគណៈបក្សសង្គ្រោះជាតិដើម្បីបង្កើតបរិយាកាសបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ដែលមានការចូលរួមពីគ្រប់ភាគីពាក់ព័ន្ធមកដល់ចំណុចត្រង់នេះយើងមើលឃើញឌីរិឆានហ៊ុនសែនកំពុងតែមានមហិច្ឆតាក្រអឺតក្រទមដែលកើតចេញពីអំពើច្រឡោមខាមរបស់ខ្លួនដែលបានប្រើវិធីធ្វើវិសោធនកម្មគណៈបកទាំងបំពេញច្បាប់តាមឯកបកក្នុងសភាគឺមានតែគណៈបកប្រជាជនតែមួយគត់ដែលបានចុះហត្ថលេខានៅក្នុងការធ្វើវិសោធនកម្មនេះដោយមិនមានគណៈបកសង្គ្រោះជាតិផងទេនេះជាការរំលោភលើច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាឆ្នាំ1993ចាក់ស្ដែងនឹងមិនអាចប្រកែកបានឡើយដូច្នេះបើយោងទៅលើច្បាប់ធាក់ថយក្រោយគឺគណៈបកប្រជាជនកម្ពុជាមិនអាចធ្វើវិសោធនកម្មគណៈបកនេះយកទៅរំលាយគណៈបកសង្គ្រោះជាតិបានដាច់ខាត
ក្មោះឆ្កងដែលអតីតមេខ្មែរក្រហមហ៊ុនសែនបានធ្វើរួចមកហើយនេះមិនត្រឹមតែសង្គមខ្មែរជាអ្នកដឹកនាំគណៈបព្វប្រឆាំងនិងអង្គការនានានៅក្នុងប្រទេសមើលឃើញនោះទេសូម្បីតែអង្គការសហប្រជាជាតិនិងប្រទេសសេរីស្ទើរមួយពិភពលោក និងអង្គការអន្តរជាតិនានាក៏បានស្រែកថ្កោលទោសរបបឌឺរីឆានហ៊ុនសែននេះយ៉ាងចាស់ដៃដែរដែលគួរឲ្យចាប់អារម្មណ៍ជាងគេគឺនៅពេលនេះទី1ក្រុមប្រឹក្សាសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិមានប្រទេសសារព្រមថ្កោលទោសរបបឌឺរីឆានហ៊ុនសែនជំវិញបញ្ហារំលោភកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសមានប្រទេសសំខាន់មានបារាំង កាណាដាសហរដ្ឋអាមេរិកចក្រភពអង់គ្លេសអូស្ត្រាលីបានទាមទារឲ្យផ្ដល់នីតិសម្បទាជូនមន្ត្រីជាប់ឆ្នោតរបស់គណៈបក្សសង្គ្រោះជាតិឡើងវិញពីក្រោមដល់លើទី2ទាមទារឲ្យលុបចោលវិសោធនកម្មច្បាប់ស្ដីពីគណៈបក្សនយោបាយជាហេតុនាំឲ្យរំលាយគណៈបក្សសង្គ្រោះជាតិនោះដែលសំខាន់ប្រទេសទាំង48បានស្នើឲ្យហ៊ុនសែនប្រញាប់ จัดวิธีนาการจำบัญญัติบานประยับมุ่งนึงเอาไว้ตระหูเปลสำหรับการมอชนาวขนงไข่กากระดาชนำปีปอนดับปมใบขามุกนี่ตันตึมนึงจำนัดการรบประเทศไซส์สปรามเนืององค์การสหประชาชาตินึกไงตีมาเผยใบมินีปีปอนดับปมใบตำนางรัฐมนตรีญี่ปุ่นโลเคนทาโร่ซูโนรา บานเลือกยกลัดตะเพียบในการดอสนายรวมมวยตามวิธีจอจาคเนรเวียงระบอบฮุนเซนจมวยนังมนตรีคณะป้าสงกรจิตดำใบมันจับวิบัตินโยบายในกัมพูชาเปิลนี่ยืนคืนรัฐบาลญี่ปุ่นมันประกันจมโฮจังมีนดำนอสไรระเวียงขมายนังขมายดำใบมันจับวิบัตินโยบายปัจจุบันเนื้อมุนเปิลบอชนาจิต ពីព្រោះជប៉ុនចង់ឃើញការបោះឆ្នោតមួយដែលមានលក្ខណៈសេរីត្រឹមត្រូវនិងយុត្តិធម៌ដោយមានការចូលរួមពីគ្រប់ភាគីពាក់ព័ន្ធនៅក្នុងជំហរយុត្តិធម៌បែបប្រជាជាតិដែលជាសមាជិកហត្ថលេខីនៃទីក្រុងប៉ារីសមួយដ៏សំខាន់បានមកជួយជ្រោមជ្រែងក្នុងការបោះឆ្នោតជាតិ នៅក្នុងអាណត្តិ6ខាងមុខនេះគួរណាស់តែគ្រប់ភាគីនយោបាយនៅក្នុងប្រទេសកម្ពុជាមានមោទនភាពនិងសប្បាយចិត្តទើបជាការត្រឹមត្រូវយើងចាំមើលតទៅមុខបើភាគីគណៈបកណាមួយមិនព្រមធ្វើតាមសំណើរបស់ភាគីជប៉ុននេះទេកូនខ្មែរនិងប្រជាពលរដ្ឋខ្មែរទាំងអស់គ្នាអាចចោទថាគណៈបកនោះ ជាគណៈបកក្បត់ជាតិ100%ហើយសូមឲ្យប្រជាពលរដ្ឋជាម្ចាស់អំណាចត្រូវតែអាកដាក់កំហុសទៅលើគណៈបកនោះដោយឈប់ទទួលឲ្យចូលក្នុងការបោះឆ្នោតជាតិតរៀងរហូតទៅព្រោះគណៈបកនោះបានក្បត់នឹងសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសឆ្នាំ1991 ដែលជាសន្ធិសញ្ញាអមតៈរបស់មាតុភូមិកម្ពុជារបស់កូនខ្មែរគ្រប់រូបគឺមិនមែនរបស់ក្រុមណាមួយឬគណៈបកណាមួយតែឯងនោះឡើយពេលនេះសូមបងប្អូនរួមជាត្រូវទៅហ៊ានបូជាជីវិតដើម្បីការពារមាតារបស់យើងគ្រប់គ្នាឲ្យរស់នៅគង់វង្សសម្រាប់កូនខ្មែរគ្រប់រូបតកូនតចៅតរៀងរហូតទៅ បាទពីគមាជាតិហងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមនីសូតាសហរដ្ឋអាមេរិកដោយសេចក្ដីគោរពរាប់អាននិងស្រឡាញ់ដ៏ស្មោះសូមអគុណនិងសូមជម្រាបលាជាតិខ្មែរពិភពលោកទីក្រុងប៉ារីសបានលើកយករឿងច្បាប់សិទ្ធិថ្មីមកនិយាយទៀត Facebook នឹងតាមវិទ្យុនានាយោងតាមសេចក្ដីរាយការណ៍មួយរបស់ក្រសួងមហាផ្ទៃ ច្បាប់សិទ្ធិមានទាំងអស់ 10 ចំពូក 35មាត្រានេះគឺជាច្បាប់សិទ្ធិថ្មីបាទពីដើមមានតែ 28 មាត្រាឡើងទៅបន្ថែមមកមូលពីមាត្រាទៀតដើម្បីស្រួលហើយជនអន្តោប្រវេសន៍បរទេសហ្នឹងអាចទទួលសិទ្ធិជាខ្មែរបានវាមិនសំខាន់ត្រង់
ฉบับนี้มีประมาณจุ่มกู้ประมาณเมตรานุเตนในเรื่องนั้นได้เรียกสำคัญคือตรังการเฟอร์วิสาทนกรรมฉบับสิ่งเจียดชนะมาปันบนรายการสุรมุ่ยหรือบางจุ่มห้อยจนบริเตจะเป็นแบบอวยยุ่นเหมือนจันอาจบ้านตัวสิ่งเจียดขมายกันแต่เงี้ยชัวเชียงมุ่นผู้มันตรีรัฐบาลนั่นท่า กับริคาบิกากระทรวงมหาดไทยกรมสุขาหรือก็อาเยะมุกมาลโซเชงส่วนไหนสุดแต่เจงมุกหมอกคลายกาเปียฉบับสิ่งเจียดดาราทวีบาลขวางบางอนุมัติต่อหายคือตัวโยกสกเรียเปลี่ยนนึงตั้งแต่ปีไทยมุนมาเลยหายสเปียตีงงหรือว่าปูเรียก็บางอนุมัติที่เพลกาตั้งแต่ปี ดังนั้นแค่ออสเซียเมาไม่ได้มาประกอบหน้าปูเรสลาดคือตัวเวบานมังกรเรื่องเซ็งเซ็งเอาไปเชียร์ประคมาคงเวนส์มาเลยคือดาวจ่ายโยกจตุดาเลเรื่องประเด็นได้โดยเฉพาะเรื่องสิงเกิลเบย์เคนปราจิตมาเรื่องไอ้ยมุนเคนใส่อยู่กับพมบุญฉันหรือก็เรื่องเปลี่ยนวันดูพมโลกหรือว่า เกล้าบาลตัดแนวไอประเทศรัสเซียหรือว่าเรื่องโดนัลด์ทรัมป์ในหนึ่งคิมจองอุนจูบเนี่ยเราสหรัฐอเมริกาบ้านมาเรื่องอควานไอสวยฉบับสิ่งเจียดไม่เสียทำไมงี้ชั่วดาวสิ่งเจียดทำไมเอาจะวายยุ่นจะวายเจนหรือเปล่าเนี่ยกดจังบางฉบับสิ่งเจียดทำไมก็นำเนื้อทาฉบับจ้าหนึ่งแหวะ มาเพย์ปีชนำได้เลงซ้ำสลับหนึ่งสถานการณ์ปัจจุบันหรือว่าประเทศเลงซ้ำสลับในการวิวัฒนาการสังคมเศรษฐกิจสับไงนี่ไปยังท่าไปจ้องโยกแลไอมันเย่ก็จะตะบานถึงอ้อนึงรวมอำนาจเวียสไลด์เราเลยปูเวียเราคงกระดับได้ปูเวียอ้อจะหายตั้งแต่ปีสุดเพียนึงก็มันเมนที่สุดเพียนทำเท่าตามฉบับสุดที่ เราเรียนเกี่ยวกับไอ้ท่าปูอาชกวดนึงไปยกกับไอ้ระบบกระดาษปะสุนโครเชียมาใจคือปลาบ่าแต่เราเกี่ยวกับบอชนาวไอ้ปูเวียพร้อมมาตายปูเวียมุกกระโยมอเธอให้เราดับบ้านนึงสุดเพียตั้งมูนึงอ่ะเวียนในไอ้ถ้าจะปูอาสุดเพียเจ้าบ่าไอ้ไปจังบอชนาวไอ้กับบ้านจังสมรัยไอ้กับบ้านอนุมัติไอ้กับบ้านเกี่ยวกับต่อหาย มันข้อเขียนปีอาโกโจบอดาทานเต้เนี่ยน่าจะมนุษย์อภิเษกเกิดอภินันท์นู้นสัตว์ปัวเวียต้องอ้อมบ่าปัวจึงไร้ความเวียทวยสัตว์จะมิงเจ็ดให้เวทาเวทเธอทำเพื่อทำฉบับประเทศฉบับเอิมรายเวไอ้มาเวจาวเกย์ตั้งแต่ตึงตื้อถ้าขบจีดให้เกิดจับในดังนั้นระบบเจดากุกรู้จักรบโอโยกเอ้ยครองสุพีสใจขี้เนี้ย ดิฉันกาบอชนาวอนุมัติฉบับใช้ก็วิ่งอ้ายอนุมัติบ้านต่างอ๋อรถสโลกนี่ประเทศนี้มีฉบับโดยอัดฉบับเรื่องสิ่งเจียนนี้ประกอบนะตัวอาเป็นเจียยวนหรือตัวกาเอายวนโฮโจมาเนื้อปิ้งสกมาหลายสายตัวเจียมาจ้างประเทศนี้อย่างงี้คือปูเวกันเอาเลยตัวมันไปแปะก่อนมันไปเต๋อปูเวกับเจงลิขิต เพื่อเอาคลายตัวเชื้อตอบรเวสอบฉบับออกมาให้เอาโรคซีคือการนกนองประเทศกัมพูชีมาผลแห่งบังฮาวตกมาฉาดเชื้อหรือก็เปรย์เชื้อหรือก็ไรนี่ไรนั่นผลแห่งอ้อเพื่อแต่ผมเปิดชั่งจะสมเชื้อจะทำไมบานได้เรียนปัญหาต่อหน้าถ้าสับชั่งตัวมุกหมายกันคลายตัวเชื้อจนเชื้อเปลี่ยนไปอยากปิดประกอบนะ อาจหนึ่งเหมือนบานฐานะเชียร์จะเจียดดาวมันแจกซอกไอ้ที่หนึ่งพ้องก็เหมือนกันบาดเรื่องนี้มันสำคัญเลยอะไปแต่สำคัญคือยุ่นเป็นแจกตาการจำนวนล้านแอชชอปโชโดยการปีสมัยระบอบใจจิตทาทีปีและไปหนึ่งโก้บานคลายตัวเชียร์ระบอบยุ่นนึงอารมณ์นิ่งๆกิติเมตรีนารอตุ่มปัวเฟซบุ๊กเหมือนการเป็นแจ้งมาแตะโยบอลในปีเรื่อง ฉบับสุนเชียดนี่การเสกสกานาบ่าแต่ยังก็บานตายนี่เย่นี่เย่เอาเชียดดับบ่ามันเนี่ยมันเนี่ยมันเจนมันแต่อยู่บอลใจจ่อหรือหายก็จับเต่าจำเป็นเรื่องทำไม
ยกมาเพื่อทาริบายเตียนคือเอ็ดบานไปยาวบอสจ้างเอาไว้ตลอดซะยึดต้องออกเนี่ยดังออกแต่หายท่าดรับหน้าปูอาจังไรแต่กระดับอำนาจเรากำปิเชียสับไงเราแต่มีอำนาจเรื่องอ่อนนี่เจียมันผดไล่คือเรื่องกำปิเชียเราวินเนี่ยลองเปิดข่าวหมดลูกตาทำไมกลัวเธออย่างนั้นเรารูปเราดอกไล่บ้านแบบบ้านอีเย่ปีโลกซ้ำรังสีแต่เราอาจจะเนี่ยกำโตรจิตรานจิริกวนบอาคราเนี่ยคลาสโฮตดอเจปฏิกสำหรับซีนาตาบันตอสกรรมอภิษบ่าอย่างห้อยนักก็ไปนี่ไปนี่เจงมอเจอควางปีเรื่องสลับสิ่งเชียร์ปีเรื่องไอ้นึงแบบไม่ก็เหมือนเพื่อนจังตั้งปีสามปีปันดับใบเขาก็ใช้แต่ชงอลไอ้กีตาร์เลยสถานการณ์มันตันตุ่มโจ้สุดท้ายนะดาลอำเภอปรับพฤติกรรมเปี่ยสมได้เจ็บปีแรกเปี่ยสัญญาระบบสำราศีวีล่องมาสมโพงขบ่าวสำราศีมาดอหายมาดอเตี้ยหายไปมันได้บัญชีมนุษย์ในแจ้งดังปนังหายดาขอบเล้าซ้ำได้หรือเปล่ามันพร้อมเรียนไม่เรียนจ้าซะไปยืนสับสำราศีเย่ยืนเงินอารามธาสำราศีเจมนุโลเมียนตึกเจ็ดแสนเจ็ดขวงขั้วมาดิฉันส่งเจงสับสำราศีคลายแปดปอนหนึ่งฉบับสิ่งเจียดแต่กล้องถึงเจยุ่นบันยกมาวกายไข่ดำเร็วหนึ่งกาลติสระคือดำใบสมรุลตามกาจ่องบ้านระวังในดักน้อมกล้องฮานอยมาส่งเจงสับไปเสมอขาตาไปรัวเฮ้ส่งสิริสัวบอกโอนจรุ่มจิตหนึ่งคุยจากอ้อในประเทศกัมพูชีหนึ่งในกลายประเทศไทยเราจะไทยดับใบคลายลิทนาชั่งปีกวันดับระใบเป็นนี่คำส่งในเย่องปีจงเวอร์ขวัดเทียบจงกร้อยระบบโลกคนแตนได้กลมตรงใจสำหรับจิตนิสพุ่มกัมพูชีระบบยืนการติดไทยตามสมุยอุจเทียกันลองแต่นี่ลูกคนแสนบางจงรึ่งเอารัฐเทียติ้งมงระบกวัดอนุมัติฉบับแต่งเจียไม่มุยได้เชียร์ครัวมหันตรายสำหรับประเทศกัมพูชีเปย์ยกมองอนุวัตฉบับไม่นี่หนึ่งอนุญาตเอาจนเจียเวียดนามรอบแสงรอบเลี้ยนเนี่ยแต่ตัวบางแต่งเจียขมายเราโยงแต่เลือดโยบายบาดเพลย์เอาจนเจียบอร์ติโจรมองรู้เนื้อกันแต่ชั้นล่างในเลือดตึกในประเทศกัมพูชีหายเราโยงแต่เลือดอำเภอปุกระลุยระบบรัฐอำนาจครุกรองโดยคณะปะประชาชนกัมพูชีได้หนึ่งดอลลิขิตนามเนื่องจากเจียบขมายเอาใจจนบอร์ติโดยอาใครแต่เลือดใจสมนุกตกปังใจฝนอ๋อเกี่ยวช่วยฉบับทำไมนี่ดามไปตลอดสุดหนึ่งอำนาจปิ้งหลิงเมียนควักจันหล่อเอาเจอรัฐบาลลูกคนแสนตลอดสันเจียดขมายเอาจนเจียดบอดดิตามตายของปุยจิตคือเหมือนจำบัดดมเรื่อเอาเปรียบมหาศัตรูลายประวัติเลขาเลือกประวิจิกรตลอดสันเจียดขมายเอาเจอจนเจียดบอดดิตามกาลในมันเนี้ยมันเนี้ยโดยเงียบใจของฉบับสันเจียดจ้าเวลาขนมชาหมูปอนประมุ่นรอยกายสับประมุ่ยแต่กีเจือแต่ลูกเจ้าฉบับทำไมนี่หนึ่งบาดเพลย์เอาจนเจียดเวียดนามรอบเลียนเนี่ยไทยเจียดโจมออกรัวเลยเลยตกในประเทศกัมพูชีเฮาจะตัวบานสังเจียดขมายเตอแต่เจียดไฟประวัติปีพรัวกล่าวระบอบประกาศระบอบลูกคนไก่นี่ขมิ้นหนอนะไอเตอตรุษปีนึกเสียงตัวหรือต่อว่าอะไรบ้างเลยฉบับสังเกตไปนี่ที่อาวุธดอมว่าห้าครุฑหนักทั่วล้างตามบนเชียบอร์ติดาวไม่สำลักเชียดยื่งหายหนึ่งทั่วเอาอีกประเทศกัมพูชีสับไงคลายเตยเชียกัมพูชีกล่าวมวยเชียเนื้อกัมพูชีกล่าวสับไงจนเชียขมายได้เชียมาจากตึกมาจากได้ปิดดามที่บางคลายเตยเชียจนเชียเพี้ยติในเลือดตึกในกำนาระบอบครุ่นหายรุ่นเลยกล่าวมานานิกุ้มระบอบประเทศเวียดนาม
จงเวอร์ขบักจิตระบบโลกคนใจในขนมชั้นปีตวันกับลำใบนี้มันเข้าปีจงเวอร์ขบักจิตระบบมหาสัตว์ขมายบุยอังสัวเจเจธาอีตีได้บ้านเอาฉบับเตยจนจิตยุ่นรับใจรับเรียนเนี่ยโจรมองรู้เนื้อเลือดในกัมพูชากล่อมกาปิดาวสัจวัตรจีดับลำปีพฤติการนี้ห้อยได้เจียดดามเฮ็ดในชาปัดบองตึกในกัมพูชากล่อมใบสัตว์วัดกรอยมาส้มระเบิดขาขนมจัวสวัสดิ์ชนังมวยปวนผลมวยรอยมาพี่มหาสัตว์ขมายชัวเซจิตาซีปีบางกาจีมวยนึงมาให้ใส่จีจนเจียดยวนหายจับปีเฟลูมาบางทัดคราวอติปุลระบบกรงกลัวซามาให้ใส่ได้เจียมจีเอาจนเจียดยวนโจลหมอกรัวเนยตามจัดเนยเลือตึกในประเทศกัมพูชาจนวันนู้จนวันนู้มันตอนมีเปียเวียดนามในลาวเจตามนโยบายดอตระเจะประเทศอานามรวยเตอร์ประเทศเวียดนามมันเล็บระบาดยกตึกในประเทศกัมพูชาทั่วจะตึกในระบาดล้วนได้เหมือนจำบัดทั่วสองครีมลาวเกย์กรันตายพร้าวเนตนอมขมายได้จีจุนขบเชียดโดยจีเจเจทาติปีหนึ่งคนใช่ตามไปบำร่านโยบายเวียดจี้ระบกีตามระยะกาบนโจลนิกุมยุนเอาหมอกรัวเนยเลยตึกในประเทศกัมพูชาโดยเช่นมันจำไปเพื่อสังเครียมจี้เกย์กรอนไก่บนโจลจนจิตเกย์กันไก่ชราลางชราลางเอาหมอกรัวเนยเลยตึกในประเทศกัมพูชาหายชายนามวยจนจิตเกย์หนึ่งชราเจียงจนจิตขมายเป็นลูกยืนหนึ่งบัดบังตึกในระบกยืนเชี่ยสถาพอดาวซาตายกัดตาประเทียสักโดยบานเรียบรอบสีทางลือโดยฉะนั้นเราฟ้องอ่อนจรมจิตหนึ่งขมุยขมุยจังอ้อแต่เมียนเชียมจวาสีขมายหนึ่งเมียนประเลงจิตขมายมันจังเอารัฐอำนาจสับไทยรุมเลี่ยประเทศกัมพูชายืนตามระยะสบับสันจิตขมายนี่ส่งฟ้องอ่อนจรมจิตหนึ่งขมุยขมุยจังอ้อกรอกชอลางดำไปสองครัวจิตยืนเอาตัวเป็นไปเรียกที่พิเศษสมบองโอนจุรุงจิตหนึ่งคุยขมุยจังอ้อก้มจะวัชนาวไงแบบให้ประมวลกะกระดาสามกนี่ได้จิตกาวัชนาวคลายคลายได้ที่เรียบจำล่างดาวใบกรอนตายประทับตราเอารักอำนาจขบจิตได้กลมกลงตายสำหรับจิตยืนจำสมเอาเปลี่ยนนิ้วมาดองจิตเอากองกำลังประดับอาวุธที่พิเศษกูจะเห็นหนึ่งเมียจะเห็นถนัดกล่อมโสมกลมรับของกล้องปีเมื่อนอนปฏิการหนึ่งขบเชิดใจโสมร่วมกำลังชีมวยประเจียเรียกไม่ครบมาชะทานดังหนึ่งเนื้อช่อล่างดำไปรมดักประเทศเชียดยื่นหนึ่งขนมชนำปีกวางดับลำไปนี่ระบอบคนสายขบเชิดเชิดหมอกดาวสีบรรจับระบอบดีหายเจโยกัมพูชามาจากสมอคุณสมจะเรียบเรียบบ้านยังสตาร์มายังเชื่อตามสันใดรบสมราศีถ้าผู้อาควางเรียนเมียนใจตนาจังสมรู้อายุนโจสินเจียดดำไม่อาเมียนจำนวนช้านเชียงขมายดำไม่กรุบกรงขมายที่ทางขนองมาวิงรอยุนแจกขมายเชียงขมายมือเพียทมเรื่องนี้จะกลายเป็นบ้าแต่ช่องก็เนิ่นเป็นโยธาให้เราไว้บันจะซ้ำแรงซีมันโชคใดตัวโรคคลายกรมเสียงดาวสลังจิตคลายตัวจิตน้องกระนาปะสุนกลัวจิตดาวเชียร์ผลิตพอลระบอกฟูนฟอลนั้นก็ซ้ำแรงซีช่วยใบบากเนี่ยได้ทีนี้ก็ช่องยังให้ในยีเจตาให้ได้มันได้บันจะบรรดาเอ๋ยเนียนกรมโปรตรงกระปะสมรังสีแต่กี่ฮาวตา CNRP USA ใช่หนึ่ง CNRP NA แล้วดูมาเจีย CNRP อเมริกาอเมริกาอย่างหนึ่งอันนี้มันให้บางเจียเอาเงินจังมันให้ก็มันจับได้เนี้ยเพื่อเอาตู้เจียกรมแต่คลางคลารูปรวมเพียบานเอาเยอะเงินตื้อติดหน้าแบบสมรังสีอายุหกสิบปลายจิตเกิดสตาร์นับประมาณชั่วโมงที่ที่กองรับโดยเกลี่ยไอ้เงยมันก็มันเพียงฝักดูจะได้มีรีดบอกรุ่นจากบางไอ้ที่อะลุยกะไอ้ประมาณนึงแต่กีธาเข้มลือแต่กีปราบสถาบันลุยปีนี้ปีนู้นนะรับเลียน
men rư mình men trong gồm đăng tết còn là chỉ thay chân bà mà khoan về ai lưu tràn và nhà khác thì sao bà khoan về ai lưu vinh dê ấy đối ta việc thật ra thì dê tràn rương mà hỏi nâng chắc mà ta chưa khá mình chưa khá bác trong dê thì dê tía thà mình vô thà hai bên mà đất bàn chía xong rằng xí mình prôn chập đầy cho mùi cồng khám ái đã sọp dùn sọp chân mình men prua vô việc thì chỉ dùn cho chân nâng tê tại prua xa chẳng tí nâng dốc priếp lời chân chết khám ái chồng lết bóng bát xa khám ái là vô việc chặt túc thả chía xa là nguồn khlau prê xài nung hai cái vây ban chứ xong rằng xí mình riêng thơ cá chỉ mùi nâng cồng khám ái được giải tiết đơn khuôn xa tê ta mình chỉ sọp thì chê phân tích mình chọc mà đấy có mình rốt hai thỏ làm bây pháp đồ chất cùng nịt láng rứ màu tì ở đây với về chỗ xúc ở đây cái khay lên bàn đây đồ tình tư cái để về khuyên đây mình tha không tiên ở về trăng giang ná cái này dừng lên đâu việc có mình khuyên là lập màu bình bạn xem nó ta sắp đai vào nhà ma cả đời đai là mai dương nâng miền còn trên mình nâng còn tây rồi nghe là thà dây tấu thì đập ban nên mình sâu miên mà hiền hiền si hiền song miên mình miên là kia bạn xem đai là hàng dương thì hàng là phải chăng buộc mình che yun nên cho vài vía mình miên bờ rạc khăng dùng máu phải chôm nên sẽ trở ra công tác nhóm rê cho rê làng được chồng trâu nhóm nó ta nên ai từ tôi yêu mà nuốt đã có bắt còn dương đào hái mà đào tiết đôi rụp lô xa mà đào xì như thế còn bằng tác nhóm từ tôi sợ có mắt tập hiếp rồi bỏ vào rụp đi đã ai thưa ai thầm ai mùi từng nguồn thống sẽ sơ không chết mà vậy bà trâu có bắt ra đào hái nhà nó có đào ý mùi dùm luôn thông thì riêng trao tầm ròn trả nẹ nà là khiêm chút nên tầm nẹ kê chê xong ràng xì hãy tìm mình đánh mạnh để tâu dùm mình hình chắn ở lúc này nếu mình đã sạp chứ tí cơ rục rạp án cái này khiêm bàn tựa tùa xùm một bích bạc thì mình đã sạp tầm bất tí mùi kì lô phê án nấu cồng lô vấu rạc mà xa xù dần mà lô xa xê máu lịch này lô xù vết chứ tí cơ rục rạp án ต่างเลี้ยมเอาชนะกรรมการบนประกาศประสังเกหะเตียนได้ประรบรางการปิดไงเศร้าที่ผมบุญแค่มีคณะกันลองมาเลยแนวไอทีกรองโลรถมาซาชูเซตตาระดับเมริกเยอะช่อมบางประโมทประบุกสรบต้องอ้อบางจำนวนมวยเมินปรามร้อยดอลลาร์แต่ถ้าสังเกหะเตียนนั้นคือช่วยสังเคราะห์เจตเตียนสังเคราะห์ดาวกรุซาหรือบ่โลกประเทียน กรรมสุขาบ่ไอ้คณะกรรมการก็บานถือกาใบใจโดยต่อเติมปีปันดอลลาร์จูนเมดานโลกกรรมสุขารวมไปปันพรำร้อยดอลลาร์จูนเพริเยโลกกรรมสุขาถึกพระถึงอ่อนนี่มาประกอบต่อได้ต่อไอ้แก่เงี้ยกรรมโนวิเชียจะโกนใส่ตัวโลกกรรมสุขายกตัวจูนจีโดนนั่งมาได้ตัวเนียงตามกาใบใจทางเลือดบอสนาธรรมการบน เดี๋ยวช่อมส่งดังกุลชมพ่ออุปการะเดลโลกบางคอมปรังไพรช่วยอ่านสับสายดำเนินไปปีบนกาสังเกตเดียนี้จำนวนปีเลิกตามระลอกเทิดอากาศในวิทยุขมาบิคบโลกน้องเด็กที่ปีนี้ฟินุระวาโลกเดี๋ยวมวยนึงโปรเจสไรมงกุลวิบอลสกรุปกาขนองอากาศทีวีใบดา ไทยอาทิตย์นี้ยึดช่อมเจ้าคณะกรรมการบนสมจูนโลกสุวิทย์มาโดยดอลลาร์ไอ้ช่อมเพลงอ้างตัวครูนสมจูนโลกสุวิทย์หาทัศน์ดอลลาร์ตำแหน่งนี้สมเปรตเทระนุเทระนึ่งมาจากตีนแต่อ้อเมตตาเรียบสิบปอนด์เมียนแต่สมัครมาบุพเพเพลงอ้างมาสมออกคุณโลกเพลงอ้างให้หนึ่งคณะกรรมการในประกาศประสังเกตเตียนบ่า เอาคุณจำนวนมาได้บวกกรรมสุขาเทียร์เยี่ยวกรรมสุขาเป็นพวกกะจำนวนน้องอย่างนายก็ได้การนาความไม่จับกุกการทายมหายนั้นก็ปิบะเรื่องลุยเรื่องกะมา
มันทาเงียนจมกามันริกหรือมันเนียนมันประจานคลองทะเลกี้หรือมันเนียนโอเทหรือจำบักเต้าการจมด้วยบ้างไอ้คลองเอากาตีเรียบด้าโดยเคยได้คือเราแห่ติดสมุนิยำส้มอ่อยโลกเพียงอ่านนั่งละจะอะไรจังอ้อสบสบายจังกายจังเจ็ดส้มอ่อคุณบ้างไอ้สมบัติมือฉบับจีดคือเจสมบัติขมุยมรดกอมตะปีรติกสัตตุขมุยบานเสเซมาดิฉันบ้างที่สมบัติจับตุกตาจุดเจสเซกันบ้างจุดจุดพอลูกปูสันสุบัติช่อมเนื้อสกิดเล็กๆอ่อนนะแต่บานดังทาลูกปูบานตัวตัวลีแคบระบกช่อมการดิฉันมาไปปีแข่พรำกันลองตรงนี้น้องแค่ประมุ่ยนี่ยำสมจูนเจทาวิกาหาสับดาลจำโปรกิจุขมาดิภูโลกไฮโนซอลสามสับดาลยำสมจูนลูกปูตกปิซากาเฟ่ขอบคุณมาขอบคุณลูกปูยำสมไฟอันขอบคุณจะโปรกิจุขมาดิภูโลกพร้อมจังลูกปูตั้งได้เจียสมเลงดำนางระบอกคนควายนึ่งเนื้อดาเจียดเยื่อที่มือง่ายเต่ามือง่ายเนี่ยตาเฉียดเยอะกันตาเราตัดง่ายเต่าง่ายเต่าปีกนขมายเยอะนึกออกเนี่ยบัดกิจธาเชิงเมย์นั่งง่ายแต่ก็ได้สุนทรมจมพกย่อมในเวสนาเนี่ยตาเฉียดเยอะวิชง่ายเชิงเชิงเมย์ตัวติดมันดังกว่าปลายน้อยนาเต้ในยี่ปีเนี่ยดังหน่อมคือขมีนมวยนาสั่งหล่อในยี่ปียุติศาสยังจานแต่มารอยจมเฮียนเน่าปีกลายขมังสุดเร็วกาปิดามลายขมายืนปุ้ยแน่จมบังไอ้แล้วนี่ขมายืนจานตายเจียนแน่ชกเนี่ยยืนวีวัวอาหารยวนฮานอยเจียงมารอยเลียนเนี่ยผู้เวียนเย่จมสำเร็งแต่มวยจมพวกขมายืนวิ่งเมนแต่ปีเนี่ยควดก่อนเย่มันเท่าขี้พองกาบอชนาวขมิ้นประยาวดอกขมายเยื่อปีปลาฮานอยยวนยวนฮานอยเวลเล็บตึกได้ยืงรุ่ยมัดเอาให้ให้ทนายบอชนาวนึงก็เจียทนายละบิดเป็นชาวขมายเยื่อหายหนึ่งบอร์เต้และใบปัวเวียคืออาฮานอยบรรโตการเล็บตึกได้ขมาเอากันแต่เจ้าเต้าเจ้าเต้าบานเกียร์สุธาโพรบเวียกำเนิดประบอกย่อมคือขมิ้นจุ่มเรศเนียนตายวิธีสามมุ้ยคือยืนชอบโอกาสไงนึงอ่ะต่อห้าตาต่อการวิ่งนำไปเอาที่พบโลกดังลือถาตกบ้ากับปู่อายองยวนฮานอยจวบมันตกบ้าชนาวกับปู่อาเป็นเจียยวนฮานอยชเนี่ยแรกแต่เลือปู่วีคือคิดเป็นพอดจะปู่ปะประชังวิ่งยวนเวียมันเอาจวบชนาวเจ็ดได้ทาร์ไปบ่อยใจดำเทวดาลูกจุ้ยไอ้ปะประชังเนี่ยก็ยุ่นเวลาแต่เล็บตึกได้ขมายเยอะบาบองปนขมายเยอะจังดังย้ำหนึ่งปรับจุ่นเราเปลี่ยนใจวันหนึ่งบรรจับย้ำส้มไอ้สำเร็จจะชุกขมายปิดภูมิโลกเหมือนกันแต่จานล้างจานล้างให้ย้ำส้มลมอ่อนกายองวอกก็ไอ้โกนขมายจังอ้อวิ่งจิตลุ่มมวยสร้างเนี่ยตามกีเนี่ยแล้วไม่เชียนตะโรกอนาคตไอ้เมียดาเชียเยอะขมายรวมคือขมายรอขมายบักใบขมายบักบอง God bless fellow countrymen and God bless our motherland Cambodia สมอคุณยอมสมเรียสันหายเพราะกันแต่อาจเรียดยุบเชลนาตาหายมองมวยจิตนอนมองปีอ้ายบ่าเกิดนาทะเลก้ามรดอมตะบ้ามองมวยมองปีอะไรนี่ปูมองใบมองบูนได้บ้าเอาคนกับมวยหายก็เอาคนจุดปอสมบทได้เชิงมาปีกระเอาแบกโดงระบอกมวยเรื่องขมาเยื่อใบบากเนี่ยมันดังเจียพี่ยินเฟื่องไม่บางเนี่ยน่าจิตก้าวจริงขมาเอามารูปรวมเหตุบางว่ะโดยกับมวยไทยจังขมารวมขมารั่วขมาบากใบขมาบาดบองยังดังหนึ่งอ้อคะแนนทำเวียงจังถ้าเกิดเราเพื่อไอ้หนึ่งบาทบาทมันนั้นจะเบียดเรียสในนี้คือสมรุมลึกอันปียุทธเนกาอุตติมกรองใต้บาเออร์บันเกเรลาผู้อากันโต
việc đăng thà bấy cứ chìa mà chỉ than sống khăn là con sâu rưu ở tiêm chủ trận lấy xe làm đây cũng chặt con sâu tớ ảnh nguyễn đức anh vì bệnh kia ai ảnh vật thành ca có phạm đã bàn bởi giáo chán và ca sở rạp bổ về cứ tí mùi vì ai cầm chặt cầm lăng tỏ su rồi bó khám ai nhẹ tỏ su chỉ thì xe dư vào chân khám ai đã viết bằng khóm chặt bình chố cầm nén có phạm và tí pi vì cắt văn thoi cầm lăng khám ai bàn dạng chán gom bịa sáu đã thà tấu chi lán đọc vinh chi chán nông เราขมายสลับหนึ่งโบจันนะตีเบก่อพรำคือตกับเปรย์ดิฉันเชื่อตกับบางหายนั้นยุ่นดักตัวสโลกเรียบ่ะคือเวียนหมอกพรำขมายสลับๆเวียนน่ะนะเทียนทาไปเวลาอย่างจะทานั้นคือเชื้อยุทธศาสตร์มาสำหรับกาปีประเทศปีผู้เปรย์เพกีและต่อสู้ฉบังยังเลยหนึ่งที่ไปใช้ผู้ขมายกระหองวิญญาณขมายกระห้องดำไปกับบำพลันเพรชเชอร์ขมายพลัมโยสระสระแจงบรรดาไงตรองเป็นอะไรท่ามัดท่าไปเรบานที่บุญอ่ะไปกระหังกองสโลกก็เป็นอะไรปิดบุญโดยใช้กองกำลังต่อสู้ก็ปิดบ้านรีจำรานขนมดบน้องไปจังโลกบางโดยใช้ยุคจนขมายดัดน้องก่อหนึ่งสถานการณ์ขอบไหนแต่ขมายบางคล้ายต้องจิกันเจียยุ่นเจียเช่นย่างเป็นอายประกายบานุ้งอายเงี้ยมาเพื่ออเตรียมกรงดาวมินจำใบฟื้นคล้วนเจียเจ้าหาร้อยดอกทอกจีบนุ้งเต้เสียมรับโยสุพาวส์ในปีโชคกรงหรือเออร์บันเกริลาวอลเฟอร์บอลโลมารีเกียในปีการบังการอเตรียมกรงในประเทศเบรซิลมาบอกโปรลักอันจูโลเนสรับกาปีปีเบชนามุนแล้วก็ปุ่มบานกาไรฟาเตเพราะเอาไว้ได้สำคัญคือเมียนเนี่ยในกู้แต่สตาร์ทนั่งกิสตาร์ทมาเพราะการกับสอบสายระบบวิจัยยืงเวียเมียนกุมรัดเปย์ใครนี่ยำสมเลิกโยกจำนองเชิงในจุ่มเฮียนนิมุยนิมุยในกาบังกากองสโลปหรืออดเตรียมกรงโยกมาอรมลึกจำให้กล้าไอ้ช่ำหนึ่งจูนสกเรย์ลมเอ็ดไอ้ช่ำบางจุ่มเรียบแนวทางดามถ้าขมายืงออกไปต่อหายดิฉันไหมเรียจะเรื่องปีบ้าเดาเนสนาหาเจียขมายหนึ่งเต้าก็ตัดทิ้งของไตรก็เราสอลตายตีกรงมาตีกรงจิตจานดาวยูชนขมายืงไอ้ปลาโครงการบังกอเพียบรุ่งเจือบรุ่งชูลดอกปูอากันโต๊ะนั่นจิตเจียเรียบแล้วก็นะกองโฉบบะมินสเนจรานคือเนื้อมันบานอยู่ดีเพราะปูสเตร์วิอาเชียร์เชียร์โจเต๋อบำใบบำบะบานหรือก็จับหรือเต๋อสมไรชาวอ๋อโดยเฉพาะกองโฉบจำใบเต๋อตะบังการกลมโต๊ะบะมินสเนจบูนตามเนี่ยตะปนงบ่าเราวิศวกรพรุ่งสนราเราบานประกาศปรับจานดอกไม้ถ้าไม้เราแต่เมียนกรมประมุ่ยเนี่ยของภูมิมุ่ยนิมุ่ยสำหรับช่วยมือมุกมือกราวแล้วเชียนงแต่จุดพุชโลกตรองเราบังการเชียกรมในเชียนเม่เป็นเชียติคังเลยคือเมียนเชียแต่บ้วนพรำเนี่ยแต่สกลเชียทำไม่ได้ไอ้อาจปฏิบัติประกรรมเพียบบ้านได้เชียนแหละนะมาเป็นเชียไปเลยคือเพื่อได้ครูไอ้ทุกคนนะกรมสโลแบบนี้เราแต่บานตะตัวกากำโตรปีประเจจวนอย่าละนะสโลจังอ้อเราแต่เมียนประเจจวนจะบ่งไอ้ไอ้เรื่องนี้รึแต่สำคัญนะตัวเตี้ยสำหรับพวกสโลกรองบ้างบาประเจจวนมันกำโตรเต๋อเรารู้เหมือนบานเลยคือบาเชียนเรากำจัดบานอย่างทับรัวปูมาซิงโคสนาบ่อควางหรือจะบาดเจ็บหนังเสียยิ้มเรียกว่ากรมสโลปกรงท้าจีบัวเพลเวจวนดังนั้นเราตัวอาจจะเจียบรัดลบมันดังท่าปูเนี้ยมันเหม็นเจียเพลเวจวนหรือเพลเวกอยนุ่งเต้ดังนั้นเนี่ยเราแต่ช่วยไปเจียจวนของได้เจียบีใจคือเราลุ้ยปีเนี้ยเหม็นยกหมอกใจเนี่ยกรอคือเธอครุ่นจะเจ้าจะเจียเจียบรัดเราจะดังท่าจารณาอดเตรียมกรง
mình mến chỉ chất là nà thê rồi vẻ cảm tế chỉ ổng cá bạ đều vật vết bất cất bằng hai bì cả vô chất tục đạc chẳng buộc pháp bởi giáo cho rồi bác phải chế chân thân giang phần đó cả lúc bì nẹ miến tàu chay ở nhẹ cỏ nâng chui ở cá bác bào mến phải chế bây phiết căn cả khẳng แน่จำมากเราตาแตะตรงจะมวยนึงประเชียร์ปวดรัดตามระยะวิชุหรือเชียร์วิชุขหมายผมโลกหรือก็วิชุเซ็งเซ็งของสต๊อกตามระยะ YouTube ตามระยะ Facebook ตามระยะสมบัติมันจะพิเศษคือปีมัดมวยเติมมัดมวยมันนั่งเรียนจานจะไปเตี้ยบานโลกมารีเกียบานเรียบรับหลักช่องสืบเผาเออบานเยลลาวอเฟอร์วาโลจำใช้กราวิ จำเลิกโยงเอาจุ่มเรียบบรรทออแล้วก็แค่นี้สมศักดิ์เป็นไงจ๊อกเรียบ